বড় একটা হাফে একটা কই মাছ আস্তা ধরিয়া খাইলার। আপনারা দেখরা নি কিলাখান যে খার ইটায়। সালামু আলাইকুম। আজকে আমি রুবেল আহমদ রোডর মাঝখানো আপটা বইয়া একটা আস্তা কই মাছ খাইলার। কিভাবে খার আপনারা দেখরা, ওই দেখউক্কা কিভাবে হারার। এই ছোট একটা সাপ, ইটা জানতাম না কিতা সাপ, ইটা বিষাক্ত সাপ অইবো, কেউ কইরা দুরা। আর আমাদেরও লাগে দুরা না। তো দেখতা পাররা, পেটর খিদায়, পেটর জ্বালায় একটা আস্তা কই মাছ খাইলা। তো ইটা খাইয়া ইটা জারতো পারতো না, অবশ্য মরি যিবো, লাগের কই মাছর যে দশা। তো দর্শক দেখতা পাররা, খুব ভালা লাগে যে দৃশ্যটা দেখে। তো সবাই কমেন্ট করবা আপনারার কিলাখান লাগে দৃশ্যটা দেখে। দেখি শেষ পর্যন্ত যে খাইতে পারে না, তার বাদেও খাইয়া ইটা জারতে পারে নি। আমরাও সাথে আছি, আপনারাও থাকবা। তো দর্শক, দেখি ইটা তো মুখ অই গেছে কি মনে হয় নষ্ট অইয়া নাকি লাগের। ওই দেখউক্কা। বহুত বড় কই। দাঁড়ো যাই না, ডর করে এমনি। একটা মাছ। এই, ইস, ইটা আমার বহুত বড় কই। আহা। এ বারো না কেনে? ইয়া, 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 এখন যার কি? ইটা মারা, এ যার কি? ফালাইয়া যার কি? ও দেখউক্কা। ইয়া, ইয়া, ডেইনো পড়ি গেছে। শেষ, ডেইনো পড়ি গেছে। আর